sekarang biar aman hoba tadi. Puri kan. Puri dance, bihu dance. So everyone, welcome back to my channel. I hope you all absolutely doing well and most of you are doing well. More YouTube channel. So guys, aji video to akan hatke hobo karon aji hudur ponsopor upar ami amantran kori ansu bhai amar Chiranjeev bhai jo sabka chahita. Chiranjeev bhai, dadi kuhuri toho আজি আহিছো মিমৰ ফালে আমাৰ ফালে আমাৰ অভিহাপুৰি কলেজত যদি ভাই চিনাই কৰি দিব সবকে তো ইফেল দি আছে আমাৰ নমস্কাৰ তো ইফেল দি আছে আমাৰ কি আছিল দিকোস আৰু ইফেল দি আছে আমাৰ দীপজ্যোতি খালি ড্ৰোন মাষ্টাৰ আৰু ইফেল দি আছে আমাৰ এই ইখিনি সানা দাদি আৰু ইদি আছে আমাৰ পাপন ভাই তো আৰু ইদি আছে আমাৰ এই দাদি Rahul Dadi, হ্যাঁ Rahul Dadi, এই আজি আমার লগত থাকিব দিনেরে দিন গো কি আছেন ভাইয়া আরে ইফেল দিয়ে আছে আমার দাদা স্যার আরে এই যে আছে আরে এ লুকাই এ আগের ভিডিওতে মোর টাম রেঙা ভিলন না দলনি ভিলন तमाम ডেন্স মারছে কিন্তু এরা আমার স্যার তো আমার ড্রোন রেডি ভাই চলো তো মার স্যার ডিরেকশন দিব স্যারে মার স্যার ডিরেকশন নয় আচ্ছা দে গইছে পুরা ড্রোন গইছে উপরত কি হবে দাদি খেলা হবে না খেলা হবে এই যে ওভেবুরি কলেজ ওই যে যে বহুত বছৰ পিছত মানে কলেজৰ পৰা ওলোৱাৰ পিছত তেনেকে কলেজত আহা হোৱা নাই আৰু নিজৰ কলেজ মজাটো বেলেগ মানে নিজৰ কলেজ বহুত চেঞ্জ হৈ গ'ল বহুত বেছি চেঞ্জ হৈছে মানে আমি যেতিয়া পঢ়িছিলোঁ তেতিয়া বেলেগ আছিল এতিয়া বহুত বেছি চেঞ্জ বাট ফিৰ ভি আপোনাৰ তো আপোনাই হে না নিজৰ মানে নিজৰে আৰু মানে কলেজত পৰা মজাটো না কলেজত পৰা যেতিয়া মজা এইটো মজা বেলেগ আৰু মানে আজি আহিয়ে যেতিয়া মই সোমালোঁ কলেজত তো এই পুৰণা স্মৃতিগিলা মানে মেমৰিগিলা আহি আছে ক'ত কি কৰিছিলোঁ এখন ফিল্ডত মানে কি কৰিছিলোঁ কলেজত কি কৰিছিলোঁ ক্লাছ বাংক কৰা তাৰপিছত ফাইট কৰা মাৰামাৰি কৰিছিলোঁ না কলেজত তাৰপিছত ছোৱালী চোৱা তাৰপিছত এই বহুত কিবা কিবি কৰিলোঁ বহুত মজা কৰিলোঁ তো ভাই কেনে অহেপুরিখান কেনে পালি অহেপুরিখান কেন নাই বিরাট ভালো লাগছে আর আমার অহেপুরি কলেজে হেঙ্গা পাইলো কি বেজার অহেপুরি কলেজে হেঙ্গা পাইলো কলেজে তাই বিরাট ভালো পাইলাম কিন্তু
Alhamdulillah, hari ini kita lagi lah bersih hal. Hal ini kan? Ikur bi kurun aja skor dulu hai. Nama ne Tuas year episode jam, kami obyek beri Ganesh Mandir, Lal Mati, atau Lal Mati video kami drone shot lom Lal Mati mana yang kita Ganesh Mandir kami drone shot lom, to video tu apa nak kita boleh ke side aku, ekdom boleh ke. Tu guys, etia hello, kami Ganesh Mandir, kerana, amar di bahaya drone shot lobi ada, atau siunji bahaya blog buat apa, sebab blog buat apa, atau jadu, jadi bahaya price, kami obyek beri kan balik ke, dekau yang apa, gurau komen. Tu hidup eh, baki tu obyek apa itu, mana amar sop tu komen baik, boleh Ganesh Mandir. Log tu sendu nama kita siapa? D coach. Yes. Boleh ekdom. Tambah top subscribe kurbi. Jadi video ada hop to guru bisa dikeluarkan aku rasa kalau anda video kalian jadi video ini jadi like kuri bawa komen kuri bawa mur channel jadi kuno ban no tune kia his dan channel to subscribe kuri bawa tu asli itu naibas bonek matram bahar mataki jaya hin jaya kom. Hey biar amar hamba tadi puri dance bihu dance. Senai kita milik.